기침하면 가장 먼저 떠오르는 것이 감기죠. 그런데 호흡기뿐 아니라 소화기 문제로 기침 증상이 나타날 수 있어서 감별하여 치료해야 합니다. 안녕하세요. 상쾌한 의사 김성찬입니다. 호흡기 건강에 문제가 생겼을 때 가장 흔한 증상이 바로 기침이죠. 기침이라고 통칭하지만 사실 기침도 각기 다른 양상으로 나타납니다. 마른 기침, 잔기침, 가래기침, 후비루 기침 등 다양한 기침 증상을 경험해 보셨을 텐데요. 그런데 기침은 호흡기가 아닌 소화기의 문제로 나타날 수 있습니다. 특히 후비루로 인한 기침과 역류성 식도염에 의한 기침을 혼동하는 분들이 참 많은데요. 어떤 문제냐에 따라 치료법이 달라지기 때문에 꼭 감별해야 합니다. 후비루 기침과 역류성 식도염 기침, 어떤 차이가 있을까요? 후비루 증상은 콧물 또는 침 같은 액체가 코에서 목으로 계속 넘어오거나 답답하게 걸려있는 증상을 말합니다. 이런 콧물이 목에 걸리면서 답답해지면 자꾸 캑캑대거나 기침을 하게 됩니다. 콧물이 넘어오니까 똑바로 누워서 못 자고 비스듬히 누워서 자거나 앉아서 자게 되죠. 목 이물감은 목젖보다 위쪽에서 나타나는데 위쪽 부위에서 뱉어지지도 삼켜지지도 않는 가래 같은 것이 딱 붙어 있다고 말합니다. 그리고 아침에 일어나면 찐득하거나 노란 가래 같은 것이 목에 쌓여 있게 되죠. 누워 있을 때 콧물이 흐르면서 목에 쌓이기 때문입니다. 역류성 식도염으로 인한 기침 양상은 다른데요. 발작성 기침이라고도 표현합니다. 기침하다가 토하기도 하고 물을 마시면 기침이 덜하기 때문에 물을 달고 살기도 합니다. 우리 몸은 원래 잠이 들면 기침을 억제해주는 작용을 합니다. 따라서 기침 때문에 깨지 않아야 하는데 역류성 식도염으로 인한 기침은 잠들었다가도 기침 때문에 자다가 깨게 됩니다. 오래 기침하면 기관지 손상이 오기 때문에 목이 아프기도 하고 목소리도 변하고 가래가 나오기도 합니다. 역류성 식도염의 주 원인은 식도의 긴장 때문입니다. 그래서 딱딱한 음식, 예를 들어 생야채, 쌀, 고구마를 먹으면 가슴이 답답해서 먹기 싫어합니다. 물기 있는 음식, 면 등 부드러운 것만 찾게 되죠. 과식하면 답답하고 불편하니까 조금씩 나눠 먹게 되고요. 명치 쪽을 누르면 아프고 가슴이 답답해서 공황장애로 오인하기도 합니다. 찬 음식을 먹으면 물운변을 보거나 설사하기도 합니다. 답답함을 풀려고 억지로 트름할 때도 있죠. 후비루 기침과 역류성 식도염 기침, 구분이 좀 되시나요? 기침의 원인 질환이 다른 만큼 치료법도 조금 달라지는데요. 후비루로 인한 기침은 후비루 자체를 치료해주면 됩니다. 후비루도 종류가 다양하기 때문에 흐르는 콧물이 불편한지 아니면 달라붙어서 뱉어지지 않는 느낌이 괴로운지에 따라 치료를 다르게 해야 합니다. 그 불편함을 해결해주면 그에 따라 생기는 기침은 자연스레 줄게 됩니다. 역류성 식도염에 의한 기침은 식도의 긴장이 원인이라고 말씀드렸는데 이는 소화기 치료를 해줘야 합니다. 기침하는 분들 중에 역류성 식도염 진단을 받고 역류성 식도염 약을 드시고 계신 경우가 있는데요. 대부분 위산 억제제를 드시는데 기침은 여전하신 경우가 많았습니다. 이런 경우는 자세한 진찰과 진맥, 설진, 복진을 통해서 흉부, 복부, 장의 상태를 살피고 식도의 긴장을 풀고 장 운동이 잘 되도록 침치료와 한약치료를 병행하면 치료가 잘 됩니다. 역류성 식도염이 있으신 분들은 물을 자주 찾게 되는데요. 물을 너무 많이 마시면 위산이 묽어지면서 위산이 다시 식도를 자극하게 되는 악순환에 빠질 수 있습니다. 그리고 잦은 폭식과 식후에 바로 눕는 것은 좋지 않은 습관이니 그만두셔야 합니다. 기침, 낮에도 불편하지만 건강을 위해 가장 중요한 것 중 하나가 수면이잖아요. 기침 때문에 똑바로 누워서 못 자고 잠들었다가도 자주 깨서 수면의 질이 떨어지니 전신 건강에 당연히 좋지 않겠죠. 원인에 꼭 맞는 치료하셔서 하루빨리 기침에서 벗어나시길 바랍니다. 오늘 영상이 도움이 되셨다면 구독, 좋아요 눌러주세요. 감사합니다.